সন্মানীয় আইজ এই সভা উপস্থিত এই কাৰ্যকাল কৰা সভাপতি মহোদয় তথা বিভিন্ন অঞ্চল से आवल আমাৰ দল সংগঠনৰ বিষয়ববীয়াসকল তথা আমাৰ গাঁৱৰ বয়োজ্যেষ্ঠসকল, এই সভা में উপস্থিত মাতৃতুল্য आए मने, पितृतुल्य बाबा मने और मोर से बड़ भाई मन तथा छोटे मन के मैं आशीर्वाद देवन, बड़का मन के प्रणाम करन। এই বিশ্ব আদিবাসী দিৱস হিচাপ से আমাৰ হিয়া জ্ঞাত নহয় অজ্ঞাত। মই আজ 3 দিন হ'লেই মই খবৰ পালোঁ যে আমাৰ से বুজুৰ্গ মানে আহে তথা চৰাইমাৰীগড় অৰুণ ডাঙৰীয়াকে মই বিশেষকৈ ধন্যবাদ দিওঁ। বেচাৰা মঠিন যাইকে বহুতখিনি কথা মোকে দিহা পৰামৰ্শ দিলাক আৰু এই আদিবাসী দিৱসটা কিয়নো পাতব লাগে, কা কৰিব লাগে, এই সব লেকে বিষয় ধুনীয়া বুঝালাক। তো মই ওসবকে যেরকম মোকে ই গলা, সেরকম মই খন্তেক হলেও উপস্থিত হলো ছেলে, অকণমান দেৰিছে হলো ছেলে, মই দুখিত। মই উপৰোক্ত ব্যক্তিসকল যেগিলা বক্তব্য দাঙি ধরলে, আমার ভোলা ডাঙৰীয়া দেৱ, মই আগে পিছে পা হওঁ, অৱশ্যে চা চিনাকি হৈ সামনে আছে। और মই फरकाटिंग ডাঙৰীয়া, ধনিয়াৰাম ডাঙৰীয়া, এই সব সমাজ में रीति नीति যিকোনো ক্ষেত্র में আগভাগ ले ना और हमार रकम আগভাগ लेलो पीछे যদি পড়ে রহিলা, তো पीछे रहिला सेका से हमरा आगे बढ़े जे নি পারিলা। আর এখন মোকে মাইক কে লাউড স্পিকার কে দেহে মোকে মাইক লে অলমান তুদুর বতর কি হলো, মই আগবাঢ় যাই কিলে হলে মোকে ঠেলে গেলে पीछे से सलाह देख लेगी। जेरकम आज हमरे यहाँ बैठल, मंच में बैठल, विशेष करके हमारे गांव घर के मैं कहना जे যিকোনো ক্ষেত্র में অকণমান যদি সহায় সহযোগ নিদে নাই, অকল পেন্ডেলটাকে বানাইকে মানুহকে বিঠাই দিলে নি হয় না। তো যে আমার আজ আদিবাসী বিশ্ব আদিবাসী দিবস, বিশ্ব দেশ में বিশ্ব বিভিন্ন ঠাই में আমার এই আদিবাসী দিবসটা পালন করে না, কিয় পালন করেছে বুজুর্গ মান আগে মান বাতাই গেলে। তো মই এটাই অনুরোধ আহে যে এইবার সুরসুরিয়া হিসাব से আদিবাসী দিবসটা আমার এই সলংবাধার আঞ্চলিক মে ঠাই একটা পালক চললে মই বহুত বহুত ধন্যবাদ দিম। মই কথা দিম যে আগন্তক আহা বছর 9 আগস্ট দিনাখন 2025 মে যাতে ইকসে ত্রিবুল বা চৌগর জামাত হয়ে কোশিশ করবই, हमरो साथ दे। और बुजुर्ग माने आगे आगे जे मन मोके मोके अनुरोध करनाय, मोके खबर दिलाय, से मन के मैं विशेष के ये गरम কিয়নো মই আপোনাৰ লম্বা হাত নেকে মই হেমন के টমরালে পাবো। সে মন মোকে প্রেসার দেবাই হলে মই আর প্রেসার দিলে মই ভি প্রেসার দেখ পারবো কে মই এই কথা প্রতিশ্রুতি দেথ। আর যদি কহে তুমি কিবা ভুল অপরাধ হয়, তো মই এতে মে ক্ষমা করম আর মই থুলমূলীয়া বক্তব্য সামৰণি মাৰত। ধন্যবাদ।